이문열의 깊은 통찰 삶을 밝히는 명언들. 삶은 스스로 의미를 찾는 여정이다. 존재의 가치를 탐구합니다. 역사는 우리에게 깊은 교훈을 준다. 과거로부터 배우는 지혜를 강조합니다. 인간은 자신의 선택으로 만들어진다. 자율성과 책임감을 강조합니다. 진정한 행복은 내정만족에서 온다. 자아실현의 중요성을 일깨웁니다. 지식은 끊임없는 호기심에서 비롯된다. 학습의 중요성을 말합니다. 진실은 때로 아픔을 동반한다. 진실 추구의 가치를 강조합니다. 이문열의 명언들은 우리에게 삶의 본질을 탐구할 용기를 줍니다. 그의 지혜로운 말은 영감의 원천입니다.